সুন্দরী, এখানো তুমি বসে থাকো, আমি একটা ফুল পাড়িয়া লইয়া আই। তুমার তান হাত পাখো ফুল লাগেনি? তুমার বিয়ার দিন লাগছে না নি, অখন কও না। আর কুঞ্জর ভিতরে ছিটা ছিটাইছিলা। আচ্ছা, ওয়াও। বেটায় কয়, এখানে বসে থাকো, আমি ফুল পাড়িয়া লইয়া আই, আনলে তুমার আমার মিয়াও। এমন সময় বেটা গেছে ফুল পাড়াত, আর তাই খালি মনে মনে ভাবে, এখন কিতা করা যায়? একটা বেটা মানষে যুদি একটা মহিলারে বেশেপ করিলায়, কুনতা করার আছে? এমন সময় সুন্দর কইনায় সর্প রূপ ধরে। এমন সময় সুন্দর গো কইনায় কি না কাম করে। আর বুড়া বেটা আইছে হো আগে, একটা বানো ছাড়িয়া দিছে, একটা বানো, দুইটা বানো, তিনটা বানো। আরে একটা বানো, দুইটা বানো রে, মারে রে। আবার একটা বানো, দুইটা বানো রে, আরে ও মিজান, তারে রে। আরে তিনটা বানো ছাড়ে রে, আরে তিনটা বানো ছাড়ে রে। যখন তিনটা খেছিছে, তাইর কত অইলো, ইয়া 20টা খেছিমু, ইলায় তান বিয়ার সাধ মিটাইয়া অনো দিয়া যাইমু। আমি, আমার নাম শিবর কন্যা, আমি শিবর ফুড়ি। আমারে কয় বিয়া করতো, ঠিক আছে? তিনটা বানো, চাইরটা বানো, দাদা গো, পাঁচটা বানো। ওরে তিনটা বানো, চাইরটা বানো রে, ও চাচা, পাঁচটা বানো মারে। আরে পাঁচটা বানো, আরে পাঁচটা বানো। ধন্যবাদ। পাঁচটা বানো, ছয়টা বানো, সাতটা বানো। এ সাবা মারিয়া দাগো, লাইলো রে। আরে সাতটা বানো ছাড়িয়া চাচা গো, দোলাইলো পিতারে গো। এ হুয়াই যেমনে সাতটা ছাড়িছে, বাপ দাস করি উবান তাই উল্টিয়া পড়ছে। পড়িয়ালে তো মরি গেছে না। গরে মাতে না তে মরা না। কানর গুড়িত গিয়া কয়, "আর বিয়া করতায় নি বা?" ও বুড়া বেটা, ইয়াও। আর বিয়া করতায় নি? এমন সময় সুন্দর কইনায় বাবে মনে। আরে ধীরে ধীরে চলিয়া গেলা রে, আরে ও দাদা, চম্পক নগরে রে। ওরে ধীরে ধীরে চলিয়া গেলা রে, হায় হায় রে। যখন গেছে বাড়িত, তাইর মা অকলে পাইছইন বেটি লাগি। কইলা, "ও বেটি, তুমার বাপরে পাইছো নি?" বুলে, "মাই আর মাত লাম্বা করিও না।" বুলে, "বিষয় কিতা কও?" বাপে কইন, "আমারে বিয়া করতা।" বুলে, "তুইন কিতা করছত?" বুলে, "জাগাত উল্টাইয়া ফালাইয়া আইছি।" বুলে, "মাফ দো বাপ, মারিলাইছত রে চুত মারানির ফুড়ি।" বুলে, "কিলা মাই?" বুলে, "আমরা দুগু মা রাড়ি করিলিছত, তোর বাপ মরলে আমরা কিতা?" লাড়ি না বেটা, রাড়ি। এমন সময় সুন্দর কইনায় বাবে মনে। আরে ধীরে ধীরে চলিয়া গেলা গো, আরে ও দাদা, চম্পক নগরে রে। ওরে ধীরে ধীরে চলিয়া গেলা রে। হায় হায় রে। মা ফুড়িন্তরে কইলা, ফুড়ি লাগিয়া, "ও বেটি, এক কাম করো গো মা।" বুলে, "মা কিতা?" বুলে, "মা অকলর কথা ফালানি যায় নি, আপনারা কউক্কা।" বিলকুল না। হ্যাঁ? বিলকুল না। খালি তুমি করায়, আর কেউ কর নি? সারায় মনে অয় ফালায়। আপনারা মা বাপর কথা ফালানি যায় নি বা, ভাইয়াইন? এও কথা হুনিয়া বিশরিয়ে কইলো, "মাইতে এখন কিতা করা?" বুলে, "তুইন ছাড়া তোর বাপরে আর কেউ জিতা করতো পারতো না। তুই যা গো মাই, চলে, পুতর আকল আছে, বাপে তোরে চিনছইন না। যখন ভয় পরিচয় অইযিবো, জীবনে ইতা করতা নায়।" বুলে, "হ্যাঁ, ঠিক আছে মা, আমি এখন চলে যাই।" এমন সময় সুন্দর কইনায় করিলা গো রওয়ানা রে। আরে ধীরে ধীরে চলিয়া গেলা রে, আরে ও দাদা, মধুচরণ বনে। ওরে ধীরে ধীরে চলিয়া গেলা রে, আরে ও খায়রুল বাবা। গিয়া পায় বাপ অউলা হুতনো মরা। এখন না ওই করে আনে হিমাইলাতের পাথরে। আরে আরো না ওই করে আনে গো, আরে ও নিরইদা হিমাইলাতের পানি রে। আরে আরো না ওই করে আনে গো, আরে ও বাসা পূজা ধরন করি রে। মারছে জিও জিও করিয়া ছিটা, জাত করি উঠিয়া আবার চায় ফুড়ি ধরতো, আবার ফুড়ি উঠাইয়া ফালায়, আবার হে কয়, "ইয়াও।" ফুড়িয়ে একবার তারে মারে, আর হে জিতই আবার চায় ধরিলতো। কয়, "মনে অয় সুন্দরী যারগি।" একবার, দুইবার, তিনবার জিতা করা বাদে কইলো, "দাদা, বহুত সুন্দরী এই বাগানর ভিতরে আইয়া বিপদো পড়িয়া আব্বু কইয়া আমারে ফালাইয়া যায়। অইলে মরা থাকি কেডা জিতা করছে বেটা, ওটা কো।" কুনগে? তো ওগু আমার ফুড়ি। মা, হো মা, চলো মা, আমরা বাড়িতে চলে যাই, মা।